Devānamānassa ca lokassa vuḍḍhī bhavatu sabbadā. Sāsanampi ca lokañca devā rakkhantu sabbadāti. সর্বদা বুদ্ধর শাসন এই পৃথিবী বেক পরানবলাগুনর শ্রীবৃদ্ধি, মঙ্গল, সুখ সাধিত অক। সৎ দেবগণ, বুদ্ধর শাসন রক্ষাকারী দেবগণ, এই পৃথিবী এবং বুদ্ধর শাসন, পরম পূজ্য বনভান্তের অনুশাসন ডলে গমে রক্ষা গইত্তোক, এই মঙ্গল আহ্বান জানাইনেই, তোঁয়ারা বেক্কুনর সুখ অক, মঙ্গল অক, এই বালেদি মৈত্রী কামনা পোষণ গরিনেই, যেহেতু ধর্ম আলোচনা, ধর্ম হতা হঙর, শ্রদ্ধা গরি পুণ্য মন লই আমল দিনেই। সাধু, সাধু, সাধু। উপস্থিত গুণোত্তম পূজনীয় ভিক্ষু সংঘ, দূরত্তুন হায়াত্তুন তুবিয়ে শ্রদ্ধাবলা পুণ্যার্থী উপাসক উপাসিকাবৃন্দ, এজ্জে 1লা বৈশাখ, 1432 বঙ্গাব্দ, ইংরেজি অইল এজ্জে 14 তারিখ, সোমবার, 2025 ইংরেজি, আর বুদ্ধবর্ষ অইল 2568 বুদ্ধাব্দ। এজ্জে এই নুয়া বছরর ডল শুভ দিনত শান্তিপুর বনকুটিরত কমিটি কর্তৃক তথা এলাকা কর্তৃক আয়োজিত মহতী ধর্মানুষ্ঠান। তোঁয়ারা বেক্কুনর ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ জাগ্রত অক, এই মঙ্গল উদ্দেশ্য রাগিনেই বুদ্ধ হতা তোঁয়াত্তু উপস্থাপন গরিবাত্তে যাঙর। উপস্থাপন গরিবার আগেদি বেগর প্রথমে স্মরণ গরং তিলক পূজ্য সেই মহাকারুণিক অরহৎ সম্যক সম্বুদ্ধগণর অনন্ত গুণ, ধর্মর অনন্ত গুণ, সংঘর অনন্ত গুণ। এরপরেদি তোমার আমার বেক্কুনর পরম কল্যাণ গুরু, আমার এই হিলসাদি গাঙত পৃথিবীত খাঁটি মৌলিক বুদ্ধ ধর্ম পুনর্জাগরণর মুখপাত্রী, যার অবদান তোমার আমার বেক্কুনর জীবনত অস্মরণীয়, অপরিসীম, সেই জগৎ দুর্লভ অরহৎ পরম পূজ্য বনভান্তের অনন্ত অনন্ত গুণরাশি স্মরণ গরি কৃতজ্ঞতা শ্রদ্ধা ভক্তি জ্ঞান ভরণ মন লই জু জু গরি বন্দনা নিবেদন গরঙর। আর সেই মহতী পুণ্য অনুষ্ঠানত উপস্থিত পুণ্যময় গুণোত্তম ভিক্ষু সংঘ, ত্রিরত্ন পূজারী, দুঃখ মুক্তিকামী শ্রদ্ধাবলা পুণ্যার্থী উপাসক উপাসিকাবৃন্দ, তোঁয়ারা বেক্কুনর এই দুর্লভ ডল মনুষ্য জীবন, দুর্লভ ডল প্রব্রজিত জীবন, শীল সমাধি প্রজ্ঞা লই, দান শীল ভাবনা লই পরিপূর্ণতা অইনে সুখময় সার্থক অক, অন্তিমে নির্বাণ লাভর হেতু লাভ অক, এই মঙ্গল আশীর্বাদ চাঙর। সেই সমারে যে লক্ষ্য উদ্দেশ্য গরিনেই ব্যক্তিগতভাবে সংঘদান, অষ্টপরিষ্কার দান, বুদ্ধমূর্তি দান, সার্বজনীনভাবে বুদ্ধমূর্তি দান, অষ্টপরিষ্কার সংঘদান, পরিত্রাণ শ্রবণ গইজ্জো, এই দানাদি কুশল কর্ম পুণ্যর ফলে তোমার ব্যক্তি জীবনত, পরিবারর জীবনত, কর্ম জীবনত, সমাজ জীবনত, দেশ জীবনত, দশ জীবনত, জাত জীবনত তথা ধর্ম জীবনত সুদীর্ঘকাল অনাবিল সুখ শান্তি বইয়ে যক। বর্তমান ভবিষ্যৎ কোনো প্রকার আপদ বিপদ, রোগ ব্যাধি, ভয় অন্তরায় উপদ্রব তেলেসিনি হাদা যক। এই নুয়া বছর সহ আজীবন আমরণ যতক্ষণ পর্যন্ত বাঁচি থাকো, সুখে শান্তিয়ে নিরাপদে নির্বিঘ্নে বাঁচিতে পারো। ধনে ধনে, মানে সম্মানে, টিঁয়া ফুইচা, ধন সম্পত্তি, ধর্ম পুণ্য গরিনেই ডলে হাদে যে পারো। মরি যেইয়ে মা হলেদি, তোমার বাবা হলেদি, শৌর শৌরি হলেদি, এ হালর আগ হালর সাত বংশ পরম্পরা জ্ঞাতি যদি পুণ্য বেবার জাগাত থান, তারাও এই পুণ্যর ফল ভাগ তুলে সুখে অক, কোনো এক জন্মত দুঃখ মুক্তি নির্বাণ লাভর হেতু বেগর লাভ অক। এই আশীর্বাদ ভগবান বুদ্ধত্তুন, ধর্মত্তুন, সংঘত্তুন, পরম পূজ্য বনভান্তেত্তুন শ্রদ্ধা গরি প্রার্থনা বর মাগি দিনেই আমার ভিক্ষু সংঘ তরফেত্তুন কৃতজ্ঞতা মৈত্রীপূর্ণ চিত্ত লই নববর্ষর উদযাপন উপলক্ষ গরিনেই পুণ্য দান দিনেই, জিদু ধর্ম হতা হঙর, শ্রদ্ধা গরি পুণ্য মন লই আমল দিনেই। হচ্ছে আলোচ্য বিষয় অবদে মোর পরিকল্পনা এবং কিছু স্বপ্ন হতা তোমার একটা আরো স্মরণ গরি যাবার মনে হরাইতে। সে হতাগানি হবার পরেদি একটা বুদ্ধ হতা, পরম পূজ্য বনভান্তে হতা, তোমার কিছু আলোচনা করি। তো উপস্থিত সধর্মদান পুণ্যার্থী, উপাসক উপাসিকালক, আসলে প্রত্যেক মাইন্যর একখান উদ্দেশ্য, পরিকল্পনা, স্বপ্ন থানা দরকার। বুদ্ধর দৃষ্টিনত্তুন আমি যদি দেখি অয়, বুদ্ধ হইতে যতক্ষণ মহাপুরুষ জ্ঞানী গুণী, আসলে তারাত্তুন বেক্কুনত্তুন যার যার নিজস্ব একখান স্বপ্ন এলো। যেমন বুদ্ধ অইয়ন, তারার স্বপ্ন এলো দে, মুই বুদ্ধ অইনে ইবোত্তুন মুক্ত। যারা পশ্চাৎ বুদ্ধ অইয়ন, তারার স্বপ্ন এলো দে, মুই পশ্চাৎ বুদ্ধ অইনে ইবোত্তুন মুক্ত। আর যারা অগ্রশ্রাবক, মহাশ্রাবক এলা, তারাত্তুন স্বপ্ন এলো দে, অগ্রশ্রাবক, মহাশ্রাবক, অগ্রশ্রাবিকা, মহাশ্রাবিকা অইনে ওই জগত্তুন মুক্ত। তো সেই দৃষ্টিনত্তুন হন্না আছে, তুমি যারা ইয়ত পুণ্য ফলাবত উপস্থিত অইয়গি, বেক্কুনে একখান কিছু সুন্দর পরিকল্পনা, স্বপ্ন দেখ, যতক্ষণ বাজি থেবং, বাজি থেবা, একদিন দুগত্তুন মুক্ত অনা আছে। দুগত্তুন মুক্ত অইতে জানি কি কর্ম গরা ফরে, সে হামানি একটু সুন্দর আদত লওয়া দে, আদত লওয়া দে আগে। তে মুইও মোর স্বপ্নর পরিকল্পনা হতা তোমার শুধু গতবার তো হইয়ং। মোর স্বপ্ন পরিকল্পনা এলো দে, শ্রাবক বুদ্ধ, পূজ্যস্পদ বনভান্তে ভালোক্কানি লালিত স্বপ্ন এলো। সে লালিত স্বপ্নত্তুন একখান স্বপ্ন পূরণ গরি দেনা, যে স্বপ্ন এলো আদর্শ বৌদ্ধ পরিবার গঠন গরি দেনা। আদর্শ বৌদ্ধ পরিবার গঠন গইত্তে গেলে যেতক্কানি সহযোগিতা দরকার, যেতক্কানি বুদ্ধি, পরামর্শ, উপদেশ, শিক্ষা দরকার, মো পক্ষত্তুন সেটা পরিশ্রম গরি দিম। তারপরে তোমার এলো এই বনকুটির, শান্তিপুর বনকুটির আমার আশ্রয় গরিনে, যতক্কানি এলাকা আগে, দুঃখ মানুষ আগন, যারা যারা এখন অন্তত পক্ষে এলাকান প্রতিরোধ গরিতে ন ফারিলেও ব্যক্তি গরে, পরিবার গরে যাতে প্রতিরোধ গরি ফারো। চাংমা গম বানি ফারো মাইনষে। সে চেষ্টান মুই এক্কা গরি দিবি। এর মধ্যে মোর একখান স্বপ্ন, আশা। তারপরে দি বাজি যদি থাঙ্গে অয়, খাগড়াছড়ি এলাকাত, বরবৈদ্যছড়ি শান্তিপুর বনকুটিরাত তথা ফিল সাদিয়াঙত এবং বাংলাদেশত দোল একখান পুণ্য তীর্থভূমি গড়ে দি যানা। দেখকে সে গড়ি দিতে গেলে দরকার প্রয়োজন কোনো স্বতঃস্ফূর্তভাবে সাহায্য সহযোগিতা। মোর একখান দৃঢ় বিশ্বাস, বুদ্ধর শিক্ষা উপদেশ দগে চলিলি, ভগবানর শিক্ষা উপদেশ দগে চলিলি, মুই যেন পরিকল্পনা গইত্যং, স্বপ্ন দেইক্যং, 16 আনা ন অলে 12 আনা, 8 আনা অলেও, 16 আনা অলে তো ভালা অ। তে সেই 16 আনা হোক, 12 আনা হোক, 8 আনা হোক, সেই পরিকল্পনা পূরণ গরিবাত্তে গেলে পয়লাদি দরকার নিজে গম অনা। তে মুই যেদ্দুর ফারং, বুদ্ধর উপদেশ শিক্ষা দগে, ভগবানর উপদেশ শিক্ষা দগে, নিজর জীবনরে পরিচালনা গরিবাত্তে, গড়ি তুলিবাত্তে চেষ্টা গরি। চেষ্টা গরিবাত্তে গেলে আমার প্রয়োজন মোর অন্তেবাসী, মানে কিয়ামত দিন সঙ্গবাসী। তে তো মোর স্বপ্ন দগে দগে মোর একখান ভাগ্য। মোর সঙ্গে মাঝে দেখো মোর অনুকূলে স্বপ্ন মাঝে দিই। অর মধ্যে আয়ুষ্মান যেমন বিশুদ্ধ সার মহাস্থবির ভান্তে। সুগতপ্রিয় ভান্তে, এবার আরো আমাদের তো ভান্তে এলা, হেবাইতে, তারারে ফেলুক। এক এক দলর এক এক দক্কে প্রতিভা, মেধা, গুণ, বুদ্ধি। ইয়ানে যদি বেক্কুনে মিলিনে সম্মিলিতভাবে একত্র গরিনে, এক্কান জাগাত ব্যবহার গরি জানি, প্রয়োগ গরি জানি, পরিচালনা গরি জানি, বড় এক্কান ইম্প্যাক্ট অবশ্যই এই এলাকা শান্তিপুর বনকুটিরান পুণ্যভূমি এবং এক্কান তীর্থভূমি হিসাবে আমি গড়ে তুলি দিতে পারি। সেই সময় আরো সহযোগিতা লাগে। এই যেদুক্কুন এই কুটিরানরে কি হম, ফাক্কই গুরিনে, সিয়ঙ ফালা, সিয়ঙ ফালা তুমি ফালো। তোমার সাথে অত্যন্ত মুই মৈত্রী চিত্ত লই কৃতজ্ঞতা জ্ঞাপন গরং, আশীর্বাদ প্রদান গরং। তোমার সহযোগিতা সাহায্য লই আমি যে দুঃখত্তুন মুক্ত অইতে হম্মা এক্কান বল পেই। সে বল পেতে সে দৃষ্টিকোণত্তুন তোমারে আমি হি সাহায্য সহযোগিতা গরি পারি, এন এক্কান হতা দে। তে মুই হম অতীতর পুণ্য আগে, বর্তমানর পুণ্য আগে, এই কুটির এলাকা আশ্রয় গরিনে, এই কুটির আমরা আশ্রয় গরিনে যেদুক্কুন উপাসক উপাসিকা আগন, মোটামুটি অনুকূলে, মোটামুটি সৌভাগ্য, মোটামুটি কাউকে হতা শুনো। ধরো একটা মোবাইলে ফুটি উঠি ভাঙি আগে, অন্যান্য জাগাত, অন্যান্য এলাকাত যেদ্দুর ভালো মন্দ থাই, প্রতিটি জাগাত থাই। তে ইগু তুলনা গরলে যথেষ্ট গম, যথেষ্ট গম, যথেষ্ট গম। তারপরে মুই ফাগল, ফাগল অইলেও এক্কান সিঁড়ি গরি আগন। অন্তত পক্ষে হবর ফাঙে, কর্ম যদি মোর খারাপ অলে, আবার মুই গম অং দে, মুই দুঃখ পেই, অতীত ভাবতে দে। আর যদি পুণ্য থাই দে অয়, যেন্দক্কে পরিস্থিতি উদ্ভব অত থাক, হামাক্কাই গরিনে আমি চলি ফাইত্তে, মুই চলি ফাইত্তে সহযোগিতা সাহায্য পেই। দেখা যাচ্ছে মুই মানসিকভাবে ভাঙি ন পরং, মানসিকভাবে দুশ্চিন্তাগ্রস্ত ন অং, এন এক্কান সত্য কথা। যে কারণ মোর এক্কান বিশ্বাস আগে দে, মুই যদি বড়ভান্তে লগে চলং, বুদ্ধ লগে চলং দে অয়, মানুষে যদি দোল ব্যবহার গরং দে অয়, আশা গরং মানুষে যদি মোরে ফেলি ন দিবা। আর যদি ফেলি দন দে অয়, তাও মানে মানি লম, গ্রহণ গরি। মানুষে মাসার দি ফারং দে। সেই দৃষ্টিকোণত্তুন উপাসক উপাসিকা লক, তোমার সাহায্য সহযোগিতা, পুণ্য গরানা, এই বিষয়ান অত্যন্ত জরুরি এবং কর্তব্য, প্রয়োজন। তো সে প্রয়োজনর দৃষ্টিকোণত্তুন তইলে তুমি স্বপ্ন পূরণ গরি ফাইত্তে পইল্লেদি আলোচনা দিলং। আদর্শ বৌদ্ধ পরিবার গঠন অইতে প্রথমে তোমার হি হাম গরা ফরিবো? করণীয় কর্তব্য হি? করণীয় কর্তব্য অইলদে, চাকমা জাগত আগেদে, বড় কামত চাই ফারা, হাবর সুবরত অই ফারা। তোমার ইন্দি স্বপ্ন, মোর স্বপ্ন পূরণ গরি দিবাত্তে দেনি, তোমার জিন্দানি যেদক্কানি চাওয়া পাওয়া আগে, সেই চাওয়া পাওয়ানি প্রতিটি ধর্মত, প্রতিটি ধর্মত নির্বাণ ন যানা অবধি তুমি লাভ গরি ফারিবা। ইয়ান একেবারে গ্যারান্টিযুক্ত, নিশ্চিত। তে সিয়ান বলে হি দশবিধ কুশল কর্মফল। মনে রাখিও দে, তুমি যদি দশবিধ কুশল কর্মফল কর্ম সম্পাদন গরো, হামাক্কাই গরিনেই ব্যক্তিগত জীবনত, পরিবারর জীবনত আদর্শ বৌদ্ধ পরিবার অইতে বড় এক্কান ভূমিকা রাখিবো। এক, তুমি যদি শ্রদ্ধাবান অনে, উদারপ্রাণ অনে, মুক্ত হস্তে সদা সর্বদা দানকারী, মানে সামর্থ্য অনুযায়ী তুমি দান গরানা অর্জন গরো। তে মুই সাঙ্গে, ভাবি সাঙ্গে আর। ইয়ত যারা যেদুক্কুন চাকরিজীবী আগো, সরকারে যক্কে তোমারে বেতন বাড়াই দিবো, অথবা বোনাস দিবো, হুনিবাগো, তেবাগো, সাগরি জীবন বুঝি সাংঘাতিক। বেতন যদি বাড়াই দিলে, সুবিধা বাড়াই দিলে, আঁর যখন দুক কাম বলা হত, আঁরা চাইলে যতই দুক কাম গইত্তে দুক পাইতো, ফল যদি দোল অলে, আঁরা বেক্কুনে যে খুশি অন। মানে যতই দুক পাইতো, খেত কিত্তি বাগান বাগিচা গইত্তে, যক্কে তোমার বেডে গুরিলে অইবো, খেত গুরিলে খেত্তানি দোল অইবো, ভুঁই গুরিলে ভুঁইয়ানি দোল অইবো, বাগান বাগিচা গুরিলে দোলা ফলমূল এবা। আবার বলে বাজারত ভারী দাম অইয়ে, যত বলে দাম অইয়ে, তইলে সক্কে সাঙ্গে দুক কাম বলা বাগান বাগিচা অন গুরিলে খুশি অন। তারফরে সাঙ্গে জীবন ব্যবসায়ী, আঁরার যদি ব্যবসা যদি সফলতা অইয়ে অয়, লাভ অইয়ে অয়, যত বলে খুশি অন সাঙ্গে। ঠিক তদ্রূপ যারা শ্রদ্ধাবালা জ্ঞানী মানুষ, যতই ভিক্ষু শ্রমণ অবা, যতই পুণ্য গরিবার সুযোগ অইবো, তারা খুশি অন। কিত্তে খুশি অন নি? তারা অইলদে পুণ্য কর্মত্তুন পুণ্য গরিলে সুখ অয়। মানে যত প্রকার জীবন সুখ আছে, চিকন সুখ, মধ্যম সুখ, ডাঙর সুখ, এক সুখ এক্কান বানিয়ে গরিলে লাভ অইয়ে পুণ্য কর্মত্তুন। তাহলে সাগরিজীবি বেশ গরি বেতন বাড়িলে যেমন খুশি অয়, শ্রদ্ধাবালা জ্ঞানী মানুষগুলো পুণ্য গরিবার সুযোগ অইলে ভিক্ষু শ্রমণ তারা খুশি অয়। কিয়া? ওই পুণ্য বেশ অইবো দে। আর যারাত্তুন শ্রদ্ধা নেই, জ্ঞান এক্কা দুর্বল, এরা অইলে বেশ ভান্তে শ্রমণ অইয়ন, এ সুযোগ তো অইবো। সিদুক্কুন হেনে ফালাইবো, হেনে বাদ দিবো। নানান বাবতে দুশ্চিন্তা গরিবো। সে দুশ্চিন্তা আরো নিজে দূর রাখিবা। ওই আরো মাইনষরে অইলে প্ররোচিত গরিবা। এতে প্ররোচিত অইলে এই জীবন বাড়ি যাইবো, বাড়ি যাইবো, বাড়ি যাইবো, বাড়ি যাইবো। তাতে মোটামুটি তোমার পুণ্য যেহেতু নয়, হামাক্কাই তোমার সেই পুণ্য কর্ম করা দরকার। কিছু কমাইতে। থেকে দশবিধ কুশল কর্মফলর মধ্যে দান গরানা। সামর্থ্য অনুযায়ী যেদ্দুর ফারে পঞ্চশীল, অষ্টশীল ফালানা। যতদূর সম্ভব ভাবনা কর্মাদি সম্পাদন গরানা। এই যে তোমারে আমি বিল্লে বিল্লে বুদ্ধ বন্দনা গইত্তে হই, এটা এক্কান ভাবনার অংশ। মানে বুদ্ধানুস্মৃতি ভাবনা গরা যায় আগে। তা বুদ্ধানুস্মৃতি ভাবনা, ধর্মানুস্মৃতি ভাবনা, সংঘানুস্মৃতি ভাবনা গরিলে অনুৎপন্ন শ্রদ্ধা উৎপন্ন হয়, উৎপন্ন শ্রদ্ধা বৃদ্ধি হয়। তা শ্রদ্ধা বৃদ্ধি অইলে মাজন মাইন্যর যে লোকে মাজন ছাগইয়ানে তারে সুখ প্রদান গরে, সহযোগিতা গরে, শ্রদ্ধা বাড়াইলে যাবতীয় কুশল কর্ম সম্পাদন গরিলে সুখ শান্তি আনিবে দে। দুঃখত্তুন মুক্ত অই ফারে দে। এর ভাবনা কর্মাদি নিয়মিত গরিবা। তিন, তে অইলদে আদাম সমাজত গুরুজন, বড়জন, মাই মুরব্বি ন থানে। এই যে গুরুজন, মাই মুরব্বি, বড়জনরে যথাযথ শ্রদ্ধা সম্মান গরো বুঝছো। ইন তো হামাক্কাই দরকার প্রয়োজন। উগ্গো দোল আদর্শবান মানুষ অইতে পরিবার অইলে দোল উগ্গো আদর্শ, গুরুত্বপূর্ণ অইতে। এই প্রয়োজন দরকার। সেই তুমি চেষ্টা গইজ্জো এবং যত্ন গরিবা, প্রচেষ্টা বান্ধব। তারফরে দি 4 নম্বর অইলো প্রত্যেকর মা বাবা। মা বাপরে মানে যথাযথ শ্রদ্ধা গইজ্জো, সম্মান গইজ্জো, গৌরব গইজ্জো, সেবা গইজ্জো, ভরণ পোষণ গইজ্জো। আর একটা করে করে কম উপরে শিক্ষা দান শুইন্যো, মাইন্যো, সেবা গইন্যো। ইয়ান একটা হামাক্কাই গরি তোমাত্তুন আচরণ গরা ফরিবো, পালন গরা ফরিবো। তারফরে যে মানে তোমার সেবায় এই যে ধর্ম পুণ্য গরো, গম হাম গরো, গম চিন্তা গরো, গম হতা হও। গম হাম গরিলে, গম চিন্তা গরিলে, ধর্ম পুণ্য গরিলে যে পুণ্য লাভ অয়, সে পুণ্য লাভ তুমি ফাইলে থাকবো। যেমন, তোমার তুমি তুলনা গরি তো, তোমার যক্কেনে তোমার জীবনত তোমার এক্কান কিছু প্রয়োজন অইবো, সব হক্কে যদি ইয়ে হলে সাহায্য গরে, সহযোগিতা গরে ফারে, তুমি হুজি ন নে? টেঁয়া লাগাইলে যদি তুমি ফারো, সহযোগিতা হুজি ন? গম লাগে তো। মানে বল লাগিলে বল যদি হঅ, সাহায্য লাগিলে সাহায্য গম লাগে। এই দেবযানী বলে যারা জ্ঞানী গুণী পুণ্যবান মানুষ, তারা তো কেন পুণ্য রাশি দান করে। তারা বলে ভারি ভারি উপকৃত। তো উপকৃত হলে মানে তোমার পুণ্য হলে তারা দিব্য সুখ লাভ হইছে, দিব্য সুখ, দিব্য সুখ। সে তারা সব সময় কেন মানে হুজি না। হুজি অলে গম পেলে, উপকৃত অলে, এই যে মানুষর এলাকা, পরিবাররে রক্ষা গরন। দেবগণ কর্তৃক অনেক ভাবে, অনেক প্রকারে সহযোগিতা পায়। পুণ্য রাশি দান দিবা। তারপরে যে 7 নম্বর, যে কোনো তোমার আত্মীয়, অনাত্মীয়, পরিচিত, অপরিচিত, আদাম্মে হোক বা আদাম্মে ন হোক, কোনো নিয়ম যদি পুণ্য হাম গরন বা গম হাম গরন, খবর পেলে, চিনিলে, বুঝিলে, জানিলে, অনুমোদন গরিবা। মানে, সাধু, সাধু। সে একটা আমার পুণ্য লাভ গরিবার অংশ। এই প্রচার করা হইলে, এই গৌতম বুদ্ধ সময় নতুন মুক্ত ন অলে, সামনে যে নতুন বুদ্ধ এবার কোন মধ্যে আগে পয়লা সারি আর্যমিত্র বুদ্ধ। সেই আর্যমিত্র বুদ্ধ সময় নতুন মুক্ত। এই বড় মনে হইয়া। তারপরে কি আগে অইলদে, তুমি তো চিনি গরিবা গরিবা, যতদূর সম্ভব পুণ্য হাম গরিলে গরিবা। যক্কেনে আদামর সমাজত, গিয়ঙত, পরিবারত, কোনো ধর্ম অনুষ্ঠান অয়, এই ধর্ম প্রতিষ্ঠান কে চলন না, তারা তো বড় ইয়া। সে লোক যদি ধর্ম কথা শুনবার জোর হারে, সুযোগ পাইলে অয়, আও, যদি ধর্ম কথা শুনিবা। ধর্ম কথা শুনিলে ভালোখানি উপকার, ভালোখানি লাভ অয়। যারা ধর্ম কথা হন, ধর্ম কথা শুনন। এই 10খান কর্ম দিয়ে না। তো সে পরে যে ধর্ম কথা হইয়ে, একে ধর্ম করতে ধর্ম কথা হইয়ে উনর গুণানিও তো লাগে। হক্কেনে বলে পরিপূর্ণ গরিয়ে ধর্ম কথা মহাফল প্রদান করে। যক্কে পাঁচখান ধর্ম বা পাঁচখান গুণ ধর্ম কথা হবে, সে ধর্ম প্রতিপালন দেব অথবা মানুষ সে পাঁচখান গুণ তেরা আগে। সে ধর্ম কথা নইলে দোল ধর্ম কথা অইয়ে। এবার তুমি ক্লাস 10 সিরিয়াল গেলো, ইচ্ছে সুন্দরী। হনো মানুষে কথা যদি ধর্ম কথা হন। ধর্ম কথা হলে আসল উপরে আনুপরিবর্তিত ধর্ম কথা এক। আনুপরিবর্তন একটা সিরিয়াল, সে সিরিয়াল আমি। দান কথা হলে দান কথা। শীল কথা হলে বানা শীল কথা। ভাবনা কথা হলে বানা ভাবনা কথা। স্বর্গ সুখ কথা হলে বানা স্বর্গ সুখ কথা, অথবা নরক দুঃখ কথা। তারপরে যে গৃহী সুখ কথা, অথবা গৃহী দোষ কথা, আর দুঃখ মুক্তি নির্বাণ কথা। সিরিয়াল গরি যেবান হব, এই যে মানে আনুপরিবর্তিত ধর্ম কথা। সেই পরে যে ধর্ম কথা হবে সে কারণ উপস্থাপন গরিনে, কারণ দেগেনে, হেতু দেগেনে, দেশনা দেওয়া। দুই। তিন নম্বরে, যিবা ধর্ম কথা হব, হদে সে বলে মৈত্রীপূর্ণ চিত্ত, অনুকম্পা গরি হয়। ক্ষুদ্র চিত্ত লই, বদন মন হলে ন। হলে অবুঝে তোমার ক্ষেত্রে, যত বলে তুমি সুখী পারা, মঙ্গল পারা, দুঃখত্তুন মুক্ত হই পারা, ভালো পারা। মানে অনুকম্পা চিত্ত লই হব। 4 নম্বর কথা হলে, যে কোনো ধর্ম কথা হলে, লাভ সৎকার, ইয়ে তার চিত্ত থাকবে। লাভ সৎকার মুক্ত চিত্ত লই হবে। আর তো ভগবান যে দেখা করবে, সে লোককে মন যদি ধর্ম কথা হলে, দূষিত হয়। ঠিক দূষিত। সে দোল ধর্ম কথা ন হয়। তো আমার নয়, নিকৃষ্ট হয়। তারপরে যে 5 নম্বর ধর্ম কথা হলে, নিজর আত্মপ্রশংসা, অপরজনরে নিন্দে গরি, কথা গরি, ঠিক গরি যদি দেশনা গরে অয়, তইলে সে ধরনর দেশনা দোল দেশনা ন অইবো। শুনিয়ে বুঝর এমন ফল ন অইবো। তে এক্কানা পরিপূর্ণ গরি প্রশংসা ন গরিবো, অপরজনরে নিন্দা ন গরিবো। এক্কেবারে যে শুদ্ধ হতা খাঁটি, মর্মান্ত হতা খাঁটি, গুণীজনর জ্ঞানীজনর হতা খাঁটি। সিন এক্কেবারে তোমার ক্লিয়ার গরি হবো। ক্লিয়ার গরি হবো। তে হলে মানে প্রত্যেক ধর্ম হতাগান পরিপূর্ণ অয়। লাস্টে গেলে সম্যক দৃষ্টি অই ঋজু কর্ম সম্পাদন গরা। ঋজু কর্ম মধ্যে কি আগে নি? এই যেমন পথগান দান দিলে, যেমন সুদিন অবতারা জাগান দিলে, পথগান দান দিলে। দিলে দিলে পুণ্য অয়। যারা হিয়ং দান গর, কুটির দান গর, দিলে দিলে পুণ্য অয়। যারা বলে ছায়া গাছ লাগান, ফুল গাছ লাগান, ফল গাছ লাগান, দিলে দিলে বলে পুণ্য অয়, সুন্দর। আর যারা অন্তত পশু পাখি মানুষর লাগি ফল যদি পুণ্য, হানি ব্যবস্থা গরিবো, দিলে দিলে বলে পুণ্য অয়। তেনে গরিনেই পুল বানি দিলে, পথ দান দিলে, হিয়ং তুলি দিলে, কুটির তুলি দিলে, ছায়া গাছ লাগাই দিলে, ফল গাছ লাগাই দিলে, দিলে দিলে পুণ্য। ইয়ানে অয় দে ঋজু কর্ম। এই ঋজু কর্ম সম্পাদনকারী উপাসক উপাসিকাবৃন্দ, দিলে দিলে পুণ্য অনার সময় এই তচ্ছান কর্ম যদি গরিলে মানে, সিগুন বলে কি অয়? এই বুদ্ধগ সময়ে দুঃখত্তুন মুক্ত ন অইলেও, তুমি সামনে বলে বুদ্ধগ সময়ে মুক্ত অই যাইবো। এই যাহাতে তুমি বেগ্গুনে একদিন না একদিন দুঃখত্তুন মুক্ত অই ফারো। এই স্বপ্ন রাগে রুগই, নুয়া বছরবো যাহাতে দোলে গমে দালে যাই, দোল কর্ম সম্পাদন গরিবার চেষ্টা গরিবা, পুণ্য কর্ম অইলে। তে বেগ লাস্টে যে হতা নম্বে, পৃথিবী হতা মাঝে ধ্বংস অই যকগই। দেবশ্রুতি সূত্রর এক্কান যে উপদেশ আগে, সে উপদেশখান এক্কানা অক্ষরে অক্ষরে পালন গইজ্জো। জীবনত তোমার পরিহানি ন অইবো, উন্নতি অইবো দে। জীবনত পরাজিত ন অইবা, জয়যুক্ত অইবা দে। সিয়ান অইলদে হি, এমন শ্রদ্ধা লই তোমার জিংহানিয়ান প্রতিষ্ঠিত গরিবা, দেবতাউনর দ্বারাই, মারর দ্বারাই, ব্রহ্মার দ্বারাই, ভিক্ষু শ্রমণর দ্বারাই, দায়ক দায়িকার দ্বারাই তোমার শ্রদ্ধান যাতে পরিহানি ন অয়। এই কিনা অইলদে সেই পরিস্থিতি উদ্ভব অইয়ে নি, তে তোমার যে নিজস্ব এক্কান দোল শ্রদ্ধা গুণ আগে, ইয়েন এক্কেবারে নোয়ারিও, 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 বরবাদ মনে দিও। তোমার লাগাতে ধর্ম পুণ্য গরানা, নিজর জীবনান দোল গরানা, এনে নিজর জীবনান দোল গরাতে তুমি মন দো, শ্রদ্ধান রাখিবাত্তে চেষ্টা গরো। কিন্তু কি গরিনে যদি পুণ্য লই জীবনান গঠন গরো, সুখ অইবো দে আইদে। এত্তে 11টা বাজিল। পুরন বছর তো ব্যক্তি জীবনত, পরিবারর জীবনত, সমাজর জীবনত, জাতর জীবনত খুব ভেজাল গন্ডগোল হতবরল গরি গেল। আগেদে বাকি জীবনান এবং এই বছরবো বেগ্গুনর যাতে সুখে শান্তিয়ে যায়, নিরাপদে যায়, নির্বিঘ্নে যায়, আয়ু উন্নতি বৃদ্ধি লই, দোলে সুখে সুখে হাডে যায়। এই পুণ্য হামানি যদি গরি ফারো দেব, ক্ষমা মৈত্রী লই থেবা, বনভান্তে বুদ্ধ হতা উপদেশানি দোলে মানি চলিবা, নিজরে যতদূর সম্ভব, যতদূর ফারো, ক্ষমা মৈত্রী লই রাগে রুগই, জ্ঞান যোগে চলিবা, যাবতীয় সুখানিতে তোমার সিধু লাভ অইবো আইবো। এইভাবে গরিনেই নুয়া বছরবো সমারে জিংহানি যেতগুলন বাজি থাকো, বাজি থেবা, সুখে শান্তিয়ে যক, নিরাপদে যক, নির্বিঘ্নে যক, আয়ু উন্নতি অক, অনেক জন্ম দুঃখ মুক্তি নির্বাণ লাভর হেতু অক, ধর্ম জ্ঞান, ধর্ম চক্ষু, ধর্ম বিদ্যা পুনর্জাগ্রত অক, বিশ্ব প্রাণী সুখে অক, বুদ্ধর শাসন, পরম পূজ্য বনভান্তের অনুশাসন দিন দিন উত্তরোত্তর উন্নতি শ্রীবৃদ্ধি উজ্জ্বল আলোকিত অক, এই মঙ্গল আশীর্বাদ কামনা গরিনেই, বুদ্ধত্তুন, ধর্মত্তুন, সংঘত্তুন, পরম পূজ্য বনভান্তেত্তুন বর প্রার্থনা মাগিনেই, ধর্ম আলোচনা হতা আপাতত থম গরি দিলু।